అన్నదాతను ఆదుకుంటా, మళ్ళీ పూర్వ వైభవం వస్తుంది. రైతుకు సంవత్సరానికి 20,000 రూపాయలు ఇప్పుడిచ్చేది కాకుండా 20,000 వరకు ఇచ్చేట్టుగా అమ్ముకున్న జీవాలన్నీ కవేళాకి చేరితే ఏ చెవికి వినబడవే పల్లె తల్లి ఘోషలు. చంద్రన్న ఉన్నంత వరకు మా రైతుకి భరోసా లేదు, ఉండదు, ఉండబోదు. దీని సారాంశం రైతులకు చంద్రబాబు నాయుడు చేసిన మోసం. అన్నదాత సుఖీభావ కింద 40,000 ఇవ్వాల్సింది 10,000 ఇచ్చి 30,000 ఎగరగొట్టు. వీటి అన్నింటి సారాంశం ఏకంగా 2025లో ఏకంగా చంద్రబాబు లెక్కల ప్రకారమే 393 మంది రైతులు, 2,472 మంది రైతు కూలీలు ఆత్మహత్య చేసుకున్నారని సెక్రటరీస్ టు డిపార్ట్మెంట్ మీటింగ్ లో ఈ వివరాలను ప్రభుత్వమే విడుదల చేసింది. కళ్ళల్లో నీరుంది, ఒళ్ళంతా చెమటుంది, ఆ చెమ్మకి చిగురించే పొలమే ఉంది.